สวัสดีจ้ะพี่น้อง จิ้งหรีดไข่ จิ้งหรีดไข่ สิตำแจ่วนี่ ขั่วตำแจ่วพี่น้อง มันจะออกมาจากช่องฟรีซ ตำแจ่วข้าวเหนียวจ้ำเป๊ะเป๊ะเว้ย คือสิแซ่บเนาะ คั่วก่อนนะจ๊ะ เดี๋ยวจะตำ น่ากินบ่ น่ากินบ่ หลังจากน้ำในจิ้งหรีดหายหมด แม่น้อยก็ใส่น้ำมันลงไปหน่อยนึงนะคะ ขั่วให้มันหอม ใส่กระเทียม ใส่พริกลงไปขั่ว เปิดไฟกลาง ขั่วให้มันหอมแล้วก็สิตำใส่ปลาแดก ผงชูรส ต้นหอม ปรุงนัวๆ แซ่บๆ คุยข้าวเหนียวแซ่บๆ นะพี่น้องเนาะ ใจเย็นๆ รอสักครู่ รอสักครู่ เดี๋ยวจะได้กางพาข้าวแล้ว เสร็จแล้วจ้า ตำแจ่วจิ้งหรีด ก็มีหน่อไม้ มีสลัด มันหลายมื้อแล้ว แม่น้อยก็เลยจับลวก ข้าวเหนียวก็อุ่นมาฮ้อนๆ ควันออกวุยๆ อยู่พี้นะ เห็นบ่ เน้นที่จิ้งหรีดเซ่ อาหารหลัก แจ่วจิ้งหรีด ปาติโท พี่น้อง บ่แซ่บมันสิไปอยู่ไส แม่นบ่ มา บ่ต้องหลาย เว้าหลายน้ำลายแตกจวดจ้า ไปๆๆๆ กินจ้ะ กิน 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 พี่น้อง โอ้ย หิวมือสั่น สังเกตโลด คันถ่ายคลิปมือสั่นละแม่นโลด ผีเข้าแล้วพี่น้อง จ้ะ บัดนี้ กินง่ายอยู่ง่าย ก็แม่นแม่ใหญ่น้อยนี่ล่ะ เขาเจ้ากินข้าวโชว์พาข้าวเขาว่าซั่น เสียดายบ่มีอัน บ่มีบักม่วงส้มใส่เนาะ คันมีบักม่วงส้มใส่แฮงคัก แซ่บๆ พี่น้อง บักม่วงส้มบ่มี แม่น้อยใส่น้ำบักขามเปียก ตำใส่บักขามอ่อนก็แซ่บ แซ่บสุดพลังพี่น้อง คุยเนี่ย ผู้อื่นสิจ้ำแจ๊ะแจ๊ะ เขาเจ้ากิน มันก็ได้อยู่ งั้นบ่ได้รสชาติ มันต้องแบบนี้ กินข้าวปมๆ เมนูมื้อนี้บ่ คันบ่แซ่บเราไปโรงพยาบาล คันบ่แซ่บสิไล่พี่น้องไปโรงพยาบาล สำหรับรสผิดปกติ ไปเช็คด่วนพี่น้อง เมืองไทยเปิดประเทศ เศรษฐกิจดีขึ้น ข้อยก็สิมีข่าวดีพี่น้อง บีบีก็สมัครงานแล้ว ข่าวดีของข้อยละ อาทิตย์หน้าก็ฝึกงาน นี่คือข่าวดีแม่น้อย เศรษฐกิจดีขึ้น เขาเปิดรับพนักงาน สมัครงานแล้วได้ ไปมาสะดวกลูก ขึ้นรถไฟ BTS สายเดียว ก็ฮอดหม่องเฮ็ดงาน ลง BTS แล้วก็ย่างเข้าหม่องเฮ็ดงานโลด ขากลับลง BTS แล้วก็ขึ้นสองแถว เข้าอพาร์ตเมนต์โลด ฝึกงานมื้ออาทิตย์หน้า ลูกได้งานเฮ็ดเฮาก็ดีใจแล้ว จวบกับอัน ได้วัคซีนแล้ว สบายใจแน่ เข็มสองเพิ่น เดือนธันวา วันที่ 9 ส่วนเข็มสามนี่ยังบ่ฮู้ เดี๋ยวต้องให้เพิ่นถามหมอ ของแม่น้อยนี่เข็มสาม วันที่ 14 มกรา เข็มสาม ห่างจากเข็มสอง 6 เดือน เจ้าเบิ่งข่าว ช่องใดเนาะ ลืม ในยูทูบ ยายติดเตียง ย่างบ่ได้ เจ้าหน้าที่มาฉีดให้ ฉีดวัคซีนให้ โอ้ย เผ็ดปะเนี่ย อิหยังเนาะ ซีโนแวคบ่ เข็มแรกเขามาฉีดให้ฮอดบ้าน ตื่นเช้ามาย่างได้ว่าซั่น หนึ่งในล้านบ่ ส่วนหลายมีแต่คนย้านเนาะ แล้วก็ ส่วนหลายฉีดแล้วได้ผลกระทบหลาย เฮาแต่ได้ยินข่าวแรกนี่ล่ะว่าฉีดแล้วย่างได้เลย ผู้หนึ่งเป็นผู้ชายคนใต้บ่ฮะ ฉีดแล้วผมร่วงเบิดหัว มันเป็นอิหยังที่ใหม่เนาะพี่น้อง คันเว้าก็ได้ มันใหม่สำหรับทุกคน ทั่วโลก วัคซีนก็ใหม่ ไวรัสมาก็ใหม่ มันเลยยังบ่ทันได้มีอิหยังที่ว่าฮู้ผลเนาะ แบบว่าเป๊ะๆ มันก็ต้องมีผลดีผลเสีย เสี่ยงกันสุดโตแหละ วัคซีนที่ฉีดน่ะ เพราะว่าภูมิต้านทานแต่ละคนมันบ่คือกัน เวลาฉีดแล้วน่ะ ผลตอบรับร่างกายแต่ละคนครับ บ่คือกัน ตอนนี้เห็นว่ามียากินโควิดแล้วของจีนน่ะ แล้วสิเป็นจั่งใด เบิ่งกันไป วิวัฒนาการหลาย เชื้อโรคก็หลาย ปาด แกบหมด เผ็ด จ้า แซ่บ ตำเอง แซ่บเอง นักเลงพอ ผู้อื่นเขาเฮ็ดกิน ผักเผือกก็เต็มโต๊ะ แนวกินก็หลายๆ กินโซ่บ่หมดก็ซ่างแม่น นี่ยังไง ตั้งแต่เฮ็ดคลิปจนป่านนี้ คือเก่า เอาเข้าท้องรับไว้ อยากเฮ็ดคือเพิ่นอยู่ แต่มันจั่งใดล่ะ หลายสิ่งหลายอย่าง เพิ่นกินกุ้งตัวใหญ่ๆ กินหมึกสดจั่งซี้ มันบ่มีอยู่นี่ กุ้งล็อบสเตอร์แบบขนาดวิญญาณกุ้งล็อบสเตอร์ตัวหนึ่งก็เป็นพันบาทน่ะ เฮาก็สู้บ่ไหว พี่น้อง บ่แซ่บสิไปไส จิ้งหรีดไข่ ซื้อถุงเดียวแต่มันคุ้มค่า กินมาหลายคลิปแล้ว เหลืออีกคาบหนึ่งในช่องฟรีซ จั่งสิหมด เอาละไปแล้วค่ะ ด้วยรักจากใจนะคะ รักนะจุ๊บจุ๊บ